తెలుగు రాష్ట్రాల్లో పలు ప్రాంతాల్లో భూకంపం సంభవించింది. ములుగు కేంద్రంగా దాదాపు 5.3గా రిక్టర్ స్కేల్పై ఈ భూకంప తీవ్రత అయితే నమోదైంది. పలు ప్రాంతాల్లో కంపనాలు కూడా సంభవించాయి. కొన్ని సెకండ్ల పాటు ఈ కంపనాలు సంభవించినట్లు ఇప్పటికే దానికి సంబంధించినటువంటి శాఖ అధికార యంత్రాంగం కూడా సమాధానం అందిస్తోంది. ఇప్పటికే పలు యాప్లో కూడా 5.3 తీవ్రతగా అటు రిక్టర్ స్కేల్పై నమోదైనట్లు మనకు స్పష్టంగా అర్థమవుతోంది. ప్రధానంగా గోదావరి తీర ప్రాంతంలో పలు ప్రాంతాల్లో భూకంపం అయితే సంభవించింది. ఉమ్మడి ఖమ్మం జిల్లాలోని కూడా పలు ప్రాంతాల్లో కొన్ని సెకండ్ల పాటు భూమి కంపించింది. సో దీనికి సంబంధించి అసలు భూకంపాలు ఎందుకు వస్తాయి, భూకంప తీవ్రత ఎంత స్థాయిలో ఉంటే ప్రమాదం సంకేతాలు, ప్రమాద గంటికలు మోగుతాయి, మనం తెలుసుకునే ప్రయత్నం చేద్దాం. మనకు అందుబాటులో ఖమ్మం జిల్లా డిస్ట్రిక్ట్ సైన్స్ ఆఫీసర్ జగదీశ్వరరావు ఉన్నారు. ఆయనతో మాట్లాడి పూర్తి విషయాలు తెలుసుకునే ప్రయత్నం చేద్దాం. సార్, సాధారణంగా అసలు భూకంపం అంటే ఏంటి, భూకంపాలు ఎందుకు సంభవిస్తూ ఉంటాయి, ప్రధానంగా ఈ రోజు నమోదైనటువంటి 5.3 తీవ్రత దేనికి సంకేతం? అంటే భూకంపాలు సాధారణంగా భూమి లోపల పైన ఉన్నటువంటి ఉపరితల క్రస్ట్లో భూమి పలకలుగా మనం భావిస్తాం. ఈ పలకలలో అప్పుడప్పుడు అనేక కారణాలు ఉంటాయి ఇవి సర్దుకుపోవడానికి. ఇవి సర్దుకోవడం వల్ల భూకంపంగా ఎక్కడైతే సర్దుకున్నాయో ఆ కేంద్రాన్ని ఫోకస్ అనే భూకంప కేంద్రం అని అంటాము. దీనికి అనేక కారణాలు ఉంటాయండి. లోపల లావాలు బ్రద్దలు, అగ్గిపర్వతాలు బ్రద్దటం కావడం కానీ, ల్యాండ్ మైన్స్ పేల్చడం కానీ, లేకపోతే పల్చగా ఉన్నటువంటి లేయర్లు ఎక్కడైతే బలహీనటువంటి ప్రాంతం ఉంటుందో అక్కడ పైన ఉన్నటువంటి ఎర్త్ క్రస్ట్లో అనే బరువు వలన కూడా అడ్జస్ట్ అయ్యి జరిగేటువంటి అవకాశం ఉంది. వీటికి కారణాలు మనం పలు విధాలుగా ఎక్కువగా అగ్గిపర్వత ప్రాంతాలు జరుగుతాయి. అదే నిజానికి ఇది మనకు షాకింగే. తెలంగాణ ప్రాంతం దక్కన్ పాఠ్యభూమిలో సేఫ్టీ ప్రాంతం అనుకున్నటువంటి ప్రాంతంలో భూకంపం రావటం ఉదయాన్న మనందరికి కూడా ప్రమాద గంటికి మోగించింది. అందుకని ప్రజలు ఈ వచ్చిన చోటనే ఒక గంటలో కానీ, ఒక రోజులో కానీ, ఒక వారంలో కానీ మళ్ళీ అదే కేంద్రంలో సర్దుకుపోవడం అనేది పలుమార్లు జరగవచ్చు. వెంటనే ఆగిపోయి సర్దుకుపోవడం, ఈ సర్దుకునేటువంటి జరుగుతాయి. కాబట్టి ప్రజలందరూ అప్రమత్తంగా ఉండి ఇళ్లల్లో ఉండకుండా బయటికి వచ్చేసి మైదాన ప్రాంతాల్లో పడుకోవడం కానీ అట్లాంటి సేఫ్టీ మెజర్స్ తీసుకోవాల్సిందిగా ప్రజలను కోరుతున్నాం. అంటే సాధారణంగా ఇప్పుడు వచ్చినటువంటి కంపనాలన్నీ కూడా గోదావరి పరివాహక ప్రాంతాల్లోనే వచ్చాయి. ఇక్కడే ఎక్కువ మైనింగ్ ఆపరేషన్స్ జరుగుతుంటాయి. సింగరేణి కోల్ ప్రొడక్షన్ కూడా ఎక్కువగా చేస్తూ ఉంటుంది. ప్రస్తుతం 43 కిలోమీటర్ల లోతులో భూకంపం తీవ్రత ఉందని చెప్పి ప్రస్తుతం దీనికి సంబంధించినటువంటి శాఖకు సంబంధించినటువంటి నిపుణులు చెప్తున్న నేపథ్యంలో అసలు ఎందుకు కోల్ ఫీల్డ్ ఏరియా పరిధిలోనే ఎక్కువగా ఈ కంపనాలు సంభవించాయి అనుకోవాలి? దీనివల్ల ఏదైనా ప్రమాదం తలెత్తే ప్రమాదం ఏదైనా అవకాశం ఉందా? దీన్ని ఏ విధమైనటువంటి సంకేతంగా మనం భావించాల్సి ఉంటుంది? ఒకటే అండి, మనం అనేక కారణాల వల్ల భూకంపాలు వస్తాయన్నాం కదా. అందులో కోల్ మైన్స్ బ్లాస్టింగ్ వల్ల కూడా ఉంటుంది. అంటే ములుక్కు దగ్గరలో అటు భూపాలపల్లి కానీ, ఇటు మన మనుగూరు ఏరియాలలో కానీ మనం కోల్ కోసం సుమారు 5 నుంచి 6 కిలోమీటర్ల లోతులో బ్లాస్టింగ్స్ జరుపుతూ ఉంటాం. ఈ బ్లాస్టింగ్స్ వల్ల కూడా భూపలక లోపల పలకలు సర్దుకుపోవడం జరుగుతుంది. అది ఒకటి అయ్యి ఉండొచ్చు. రెండవది, గోదావరి పరివాహక ప్రాంతం కాబట్టి ఈ నీటి ప్రవాహం కూడా భూమి లోపల ఎక్కడో ఒక చోట లోతుకెళ్ళడం వల్ల భూపలకంలో సర్దుబాట్లు జరిగి ఉండవచ్చు. ఈ 2 కారణాలే మనకు గోదావరి పరివాహక ప్రాంతానికి మనం ఊహించినటువంటి భూకంపం రావడానికి కారణమని భావిస్తున్నాం. అంటే ఎన్జీఆర్ఐ శాస్త్రవేత్తలు కూడా చెప్తున్నారు మళ్ళీ భూకంపాలు వచ్చే అవకాశం ఉంది. సో అందరూ అప్రమత్తంగా ఉండాల్సినటువంటి అవసరం కూడా ఉందని చెప్తున్నారు నిపుణులు. సో ఎందుకు మళ్ళీ ఒకే చోట జరిగినటువంటి ఆ కంపనాలు వచ్చినటువంటి అదే ప్రాంతాల్లో మళ్ళీ వచ్చే అవకాశం ఉందా? దానికి ఎంత సమయం తీసుకునే అవకాశం ఉంటుంది? అదే అండి, ఈ సర్దుబాటు అనేది ఒక్కసారితో సర్దుకొని పోయేది కాదు. ఆ ప్రభావం వల్ల ఇంకో చోట సర్దుబాటు జరుగుతుంది. అదే కేంద్రంలో పలుమార్లు జరగవచ్చు. పూర్తిగా ఈ క్రస్ట్లో ఉన్న పలకలన్నీ స్థిరపడేంత వరకు ఈ సర్దుబాటు జరుగుతుంటుంది. ఒక రోజులో రావచ్చు, ఒక గంటలోనే 3-4 సార్లు కంపించవచ్చు. ఇదైతే 5.3 అంటే డేంజర్ బెల్సే. 4 వరకు 3 సెకండ్ల వరకు కంపిస్తే పెద్ద ప్రమాదం లేదు. 5.3 అంటే నెక్స్ట్ది ఇంకెక్కువ ఉండొచ్చు. ఇంకా తర్వాత రాబోయేటువంటి ప్రకంపనలు 6-7 రెక్టర్ స్కేల్ పైన ఉన్నాయంటే అది ప్రమాదమే. మనం ఆస్తి నష్టం కానీ, మనం డ్యాములు పగిలిపోయిన కట్టుకున్న ఇల్లు కానీ, భూమి పగుళ్ళు కానీ ఇట్లాంటివి ఏర్పడే అవకాశం ఉంటుంది. రావడానికి అవకాశం కారణాలు చెప్పాం కదా. మన సేఫ్టీ ప్రాంతం అనుకున్నటువంటి చోటనే వచ్చిందంటే ఇప్పటివరకు శాస్త్రవేత్తలు చెప్పినటువంటి ప్రకారం మనం ఊహించేది ఏంటంటే అక్కడ మైనింగ్ బ్లాస్టింగ్స్ వలన, తర్వాత గోదావరి పెద్ద నది కాబట్టి ఈ ప్రవాహం
ఇటువైపు పలకలలో జరగటం వల్ల అడ్జస్ట్మెంట్ జరుగుతుందా అనేది శాస్త్రవేత్తలు త్వరలో దానికి విశ్లేషణ చేసి ఇస్తారండి. అంటే శాస్త్ర సాంకేతిక పరిజ్ఞానం ఈ స్థాయిలో టెక్నాలజీ అంతా కూడా అప్డేట్ అవుతూ వస్తుంది. సో ఇంత పరిజ్ఞానం ఉన్న నేపథ్యంలో మనం ముందస్తుగా భూకంపాలను ఊహించవచ్చా, తెలుసుకోవచ్చా? సరిగ్గా ఈ తేదీ, ఈ రోజు, ఈ సమయంలో భూకంపం వస్తుందని నిర్దిష్టమైనటువంటి సమయాన్ని శాస్త్రవేత్తలు ఆ టెక్నాలజీని కావచ్చు దాన్ని సమకూర్చుకున్నారు. ఇప్పటివరకు ఆ అప్డేట్, ఆ టెక్నాలజీ అంతా కూడా ఎంతవరకు ఉంది మనకు అందుబాటులో? అంటే భూకంపాన్ని గంటల ముందు గుర్తించే సాంకేతికత ఇంకా రాలేదండి. కొన్ని నిమిషాల ముందు గుర్తించడానికి సెస్మోగ్రాఫ్స్, భూకంప కేంద్రాలు గుర్తించి భూకంప లేఖిని అంటాము, అవి ఏర్పాటు చేసినటువంటి ప్రాంతానికి, అది కూడా భూకంపం ఏర్పడిన చోటు నుంచి వచ్చేటువంటి ప్రైమరీ వేవ్స్ అంటాం, ప్రాథమిక తరంగాలు వచ్చి చేరుకుంటాయి. దాన్ని బట్టి ఇంకో మరికొద్ది నిమిషాల్లో భూకంపం ఈ తీవ్రతలో వస్తుందని శాస్త్రవేత్తలు హెచ్చరించే అవకాశం ఉంటుంది. ఆ ప్రైమరీ తరంగాలు కూడా వచ్చినటువంటి ఒక 5-6 నిమిషాల్లో వచ్చే అవకాశం ఉంటుంది. కాబట్టి గంటల ముందు, రోజుల ముందు భూకంపాలు రావచ్చని చెప్పేటువంటి సాంకేతికత లేదు. అయితే ఊహిస్తాం ఈ ప్రాంతంలో పలకంలో బలహీనపడి ఉన్న ఈ పలకలు సర్దుకుపోవడానికి ఇక్కడ ఎక్కువ వచ్చే అవకాశం ఉంది. ఇప్పుడు ఆల్రెడీ మన హిమాలయ పర్వతాల దగ్గరలో ఎక్కువ భూకంపాలు వచ్చే అవకాశం ఉంది. ఎందుకంటే హిమాలయ పర్వతాలు బరువైనవి, అక్కడ వాటి ఒత్తిడి వలన లోపల ఉన్న పలకలు సర్దుకుపోవడం అవకాశం ఉంది. కాబట్టి అది సిస్మిక్ ప్రాంతం అంటాం, అంటే భూకంపాలు ఎక్కువగా వచ్చేటువంటి అవకాశం ఉన్న ప్రాంతంగా హిమాలయ ప్రాంతాలని భావిస్తాం. మనది దక్కన్ పీఠభూమి అనుకున్నాం, మన దగ్గర కూడా వచ్చినప్పుడు ఇప్పుడు ఆలోచించి శాస్త్రవేత్తలు ఇంకా లోతుగా అధ్యయనం చేసి కారణాలను విశ్లేషించి చెప్తారని భావిస్తున్నాం. ఇప్పటివరకైతే కోల్ మైన్స్ కానీ, గోదావరి పెద్ద నది ప్రవాహం వల్ల కానీ ఈ పలకలలో సర్దుబాటు జరిగి ఉండొచ్చు, దానివల్ల అయి ఉండొచ్చు అని భావిస్తున్నాం. ప్రపంచవ్యాప్తంగా ఇటీవల పలు ప్రాంతాల్లో ప్రకృతి వైపరీత్యాలు అధికంగా సంభవిస్తున్నటువంటి పరిస్థితులు చూస్తున్నాం. సో ములుగు కేంద్రంగానే, ములుగు జిల్లా పరిధిలో ఉన్నటువంటి మేడారం అడవుల్లో ఇటీవల కొద్ది రోజుల క్రితం టోర్నడో సంభవించి దాదాపు 50,000కు పైగా మహావృక్షాలన్నీ కూడా నేలమట్టమయ్యాయి. సరిగ్గా అదే జిల్లాలో మళ్ళీ దానికి సమీప ప్రాంతంలోనే ఈ ప్రకంపనలు మొదలవ్వడం నిజంగా దేనికి తార్కాణంగా మనం భావించాల్సి ఉంటుంది? అంటే నాకు తెలిసి అది అటవీ ప్రాంతం కాబట్టి అక్కడ వాతావరణం మిగతా ప్రాంతాల కంటే చల్లగా ఉండే అవకాశం ఉంటుంది. ఇది శాస్త్రీయంగా నేను చెప్పేది, సెంటిమెంటల్గా వేరే వాళ్ళ కారణాలు వేరే కావచ్చు. అక్కడ వాతావరణం చల్లబట్టడం వల్ల పీడనం తగ్గుతుంది. ఆ పీడనం తగ్గడం వల్ల పీడనం ఎక్కువ ఉన్న ప్రాంతం నుంచి వాయువులు వేగంగా ఆ పీడనం తక్కువ ఉన్న కేంద్రానికి వస్తాయి. అదేవిధంగా టోర్నడో ఏర్పడింది. టోర్నడో అటు ఇటు కాలడం వల్ల ఆ మహావృక్షాలు కూలిపోయినాయి. టోర్నడో కారణం కూడా అక్కడ అల్ప ఉష్ణోగ్రత నమోదు కావడం. అక్కడే అంతకుముందు మీరు గమనించాలి, ఒక 3 ఏళ్ల క్రితం పెద్ద వరదలు వచ్చాయి. మన అక్కడ ఎమ్మెల్యేలు కానీ నడుచుకుంటూ పోయారు, ఊహించినట్టు వరదలు. ఆ వరదల కారణంగా భూమిలోకి నీరు ఇంకి అక్కడ వాతావరణం చల్లబడ్డ భూపలకలలో అడ్జస్ట్మెంట్ కూడా జరిగి ఉండొచ్చు. గోదావరి మీరు అందరికీ వినే ఉంటారు, టీవీలలో న్యూస్లలో బాగా ఊహించని వరదలు వచ్చాయి ఒక 4 ఏళ్ళు. ఆ వరదలు పోయి నీరు ఎటుపోతుందండి, మళ్ళీ అక్కడే అదే భూపలకంలో క్రస్ట్లోకి ఇంకిపోతుంది. ఈ ఎక్కువ పరివాహక ప్రాంతం ఉన్న గోదావరి నది ములుగు ప్రాంతంలోని వరదల కారణంగా వాతావరణం చల్లబడి టోర్నడో రావడానికి కారణం ఈ వరదల వల్లనే భూపలకంలో సర్దుకుపోవడానికి కారణమయ్యి ఉండొచ్చు. శాస్త్రవేత్తలు నిజానిజాలు బాగా లోతుగా అధ్యయనం చేసి త్వరలో వెల్లడిస్తారని ఆశిద్దాం. ప్రజలు మాత్రం ఈ వారంలో కానీ 2-3 రోజులు కానీ అలర్ట్గా ఉండటం, రాత్రిళ్ళు పూట ఏమాత్రం చిన్న ప్రకంపనలు వచ్చినప్పటికీ కూడా వెంటనే ఇల్లు విడిచి బయటకు వచ్చి బయట మైదాన ప్రాంతంలో, ఎలక్ట్రిక్ పోల్స్ లేని ప్రాంతంలో, మైదాన ప్రాంతంలో బోర్లా పడుకొని తమ ప్రాణాలు కాపాడుకోవాల్సిందిగా మనం కోరుతున్నాము. మొత్తంగా ఇప్పటికైనా అప్రమత్తంగా ఉండాల్సినటువంటి అవసరం ఉందని చెప్పి నిపుణులు అయితే సూచిస్తున్నారు. ఒకచోట ప్రకంపనలు వచ్చినటువంటి సమయంలో మళ్ళీ అదే ప్రాంతంలో తిరిగి వచ్చే అవకాశాలు, ప్రమాదాలు కూడా ఉంటాయని ముందస్తుగా నిపుణులు సూచిస్తున్నారు. ఇప్పటికైనా ములుగు కేంద్రంగా వచ్చినటువంటి భూకంపాన్ని తేలిగ్గా తీసుకోకూడదని, 5.3 తీవ్రత అనేది ఖచ్చితంగా దాన్ని ఒక ప్రమాదకరమైనటువంటి సంకేతంగా భావించాల్సి ఉంటుందని నిపుణులు చెప్తున్నారు. అప్రమత్తంగా ఉండాల్సినటువంటి అవసరం ఉంటుందని కూడా ప్రజలకు నిపుణులు సూచిస్తున్నారు. చిన్న ఏమరపాటుగా ఉన్నా చాలా పెద్ద ఎత్తున ప్రమాదం వాటిల్లే అవకాశం ఉన్న నేపథ్యంలో ఖచ్చితంగా చిన్నపాటి ప్రకంపనలు వచ్చినా సరే కుటుంబంతో సహా మైదాన ప్రాంతానికి తిరిగి వెళ్ళాలని చెప్పి నిపుణులు సూచిస్తున్నారు. మళ్ళీ అదే ప్రాంతంలో, మళ్ళీ అదే స్థాయిలో భూ ప్రకంపనలు అంతకు మించి కూడా వచ్చే ప్రమాదం ఉందని కూడా హెచ్చరిస్తున్నారు నిపుణులు. ఇది రిపోర్టర్ RTV ఖమ్మం నుంచి. మరిన్ని వీడియోస్ కోసం ఛానల్ ని సబ్స్క్రైబ్ చేయండి. లేటెస్ట్ అప్డేట్స్ కోసం వాట్సాప్ ఛానల్ ని ఫాలో అవ్వండి. ఆ లింక్ డిస్క్రిప్షన్ లో ఉంది.